ดนี้มันบ่ครับ อู้หู ปลาหยัง อู้หู ปาด ยก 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 พี่โจ อุ้ย สวัสดีครับ สวัสดีพี่น้องเอฟซี บ่าวบอยเดินดินถิ่นอีสาน แล้วก็สวัสดีพี่เอฟซีนะครับ ของพี่เขาดินถิ่นอีสานเด้อนะครับผม มื้อนี้เป็นเสาร์ของวันที่ 22 นะครับ เดือนพฤษภาคมนะครับผมพี่น้อง มื้อนี้ก็บ่ทันได้ไปหาเห็ดดอกครับผมพี่น้อง มาเลาะเบิ่งปลาอีกจักมื้อหนึ่งก่อนครับ ฝากติดตาม ฝากกดไลค์กดแชร์เป็นกำลังใจให้บ่าวบอยเดินดินถิ่นอีสานนี่เด้อครับผม เดี๋ยวมาลุ้นนำกันครับพี่น้องครับ บ่าวโจครับ สวัสดีครับ บ่าวโจ บ่าวโจ คนเก่าคนเดิม คนหมาน ยกสะดุ้งให้คือเก่าครับผมมื้อนี้ครับ เป็นพรีเซนเตอร์นางเอกช่อง มื้อนี้บ่าวโจที่เป็นนางเอกช่องให้บ่าวบอยครับ สิโชคสิหมานบ่ เดี๋ยวมาลุ้นนำกันครับพี่น้องผม ฝ่ามือหนึ่งแล้ว หน้ามันเหลือง ครับผม บรรยากาศรอบห้วยรอบหนองครับ เป็นหวายธรรมชาติ ฝายธรรมชาติครับผมพี่น้อง น้ำมาจากปกติตรงนี้บ่มีน้ำนะครับผม ตรงนี้น้ำสิแห้งไปหมดเลยครับผม แต่ว่าเขาก็มายกลัดปลาเอานะครับ เวลาน้ำมานะครับผม กะปลาธรรมชาติ เวลาเพิ่นมากะสิถืกอยู่แล้วครับผมพี่น้อง แล้วแต่เขายกทันบ่ทัน แล้วปลาเพิ่นแล่นเข้าแล่นออกเนาะครับเนาะ เพราะว่าเป็นสะดุ้งนะครับ บ่แม่นแนวดักปลาโดยตรงนะครับผมพี่น้อง มาแล้ว มาแล้วครับ มาแล้ว มาแล้ว เหมือนปลาแรก ตัวแรก ปลาอะไรซะ ปลาอะไรสิ เออ ปลามันแล่นร่องกลางเนาะ คุยลามเหมือนเดิมแหละ จุดเดิม ปลาคุยลามครับ ตัวงามพี่น้อง ตัวแรกให้อย่างหมานครับ มาแล้วครับ อีกหนึ่งตัวครับ ปลาคุยลามครับ ขาวๆ อู้ อู้ พี่น้อง สามตัว สามตัวเลยครับ ขนาดพี่โจ พี่โจ เดี๋ยว เดี๋ยว งามๆ ครับพี่น้อง งามๆ เลยครับ นะครับ โดด น้องโดด อู้ เดี๋ยว เดี๋ยว โชว์ เดี๋ยว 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 แป๊บนึง แป๊บนึง โอ้ มาแล้วครับ มาแล้ว เอาเลย ตักเลยจ้า กระไทยใหญ่ กระไทยตัวแบบใหญ่เลยครับผมพี่น้อง ใส่ปิ้งเลยครับผม นะครับ มาแล้วพี่น้อง ปลาคุยลามครับ ปลาคุยลาม คุยลาม ปลาคุยลามตัวใส่ปิ้งงามๆ นะครับผมพี่น้อง พี่หัวดินจ่มม่วนแล้วพี่น้อง จ่มม่วนหาปลา ขอปู่ขอย่าเพิ่นครับ บ่าวโจ บ่าวโจจ่มม่วน อันนี้จากช่องอะไรครับ นำเบิ่งนำกันครับผมพี่น้อง นั่นแหละพี่น้อง กี่ตัว ปลากระแยงมา ขึ้นมาตัวหนึ่ง ปลากระแยง ปลากระแยง โอ้ย หัวสุกเงี่ยงแล้วพี่น้อง อย่าของ มาแล้วพี่น้อง โอ้ โดดดองแดงดองแดงหนึ่งตัว ปลาคุยลามครับ ปลาสร้อยหัวแข็งตัวนี้พี่น้อง สร้อยหัวแข็งครับ มันเด้อปู่ย่าเด้อ อื้อหือ ปลาเป้า เฝ้าตัก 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 มันจะกัดสะดุ้งเขา หนึ่งตัว หัวเสียบใช่พี่น้อง หัวเสียบ พี่น้อง พี่น้อง นี่อีกตัวหนึ่ง สองหลุดครับ อ๋อ สองสามตัวครับ พี่น้องครับ ออกตัวหนึ่งเหลือสองตัวครับ นะครับผม โอ้ งามๆ ครับผมพี่น้อง มาแล้ว มาแล้ว เบิ่งตัวปลานำกันครับผม พุ่นตัวที่ได้คลิปนี้ นาทีหนึ่ง มาแล้วหนึ่งตัว หนึ่งตัว หนึ่งตัวครับ ปลาอะไรจ๊ะ กุหลาม กุหลามครับ กับปลาตอง ปลาตองหนึ่งตัว จับอยู่ใส่ มาลุ้นนำกันครับพี่น้องผม บาดนี้มันบ่ครับ อู้หู ปลาหยัง อู้หู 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 ปลาไหม อู้ พี่น้อง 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 ปาด ยก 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 พี่โจ อุ้ย สุดยอดเลยครับ บาดนี้ครับผม ปาด พี่น้อง มาสามแม่เลยนะจ๊ะ มาตักเลยจ้า ตักเลย อุ้ย สามตัวงามๆ ครับผมพี่น้อง โลหนึ่งเลยครับผมพี่น้อง บาดนี้ อุ้ย ปาด พี่น้อง สามตัวเลยครับผมรอบนี้ครับ ใส่เลย ใส่เลยจ้า ระทึก ระทึก ตุ๊ดระทึกตัวหนึ่ง สาม ฮะ สามกับปลากระป๋อ น้องพี่น้อง ก็จังซุ่นบักแฮงหนึ่งเนาะ ตำบักแฮงหนึ่งว่าปลาใหญ่ ปลาคุยลามครับ อีเป่า สายัน สายันมาอีกแล้ว พี่น้อง สายันมาอีกแล้ว พี่น้องเบิ่งสายันนะ หัวชื่อปุกปุยจ้า หนูชื่อกระปุก บอกบ่คือ หนูชื่อกระปุกลูกค่ะ ไอ้สิพุ่งไงก็กัน เว้ย มันว่าบ่สู่พุงนั่น มันว่ามันก็เลยแฝบลอง เอาอีหลี ใครพุงใหญ่กว่ากัน ใครแพ้คนนั้นแบบ โนแบบเว้ย เออ มันก็บ่ยอมแพ้คือกันเว้ย โอ้ย จ้า อีหลีสองตัวพี่น้อง เจอจ้า จ้า จ้า สองตัว สองตัว อย่าดิ้นลูก อย่าดิ้นครับ ปลาสดๆ อย่าดิ้น นะครับ อย่าดิ้น อย่าดิ้น มาจาก ดิ้นคือเก่า เน่าจากรสสดจากทะเลจ้า ครับผม เตือนเขาว่า ปากกาพี่น้อง ปล่อยเข้าไป มื้อนี้ก็เป็นอีกมื้อหนึ่งครับ เช้าของวันที่ 22 นะครับ เดือนพฤษภานะครับ ผมมายกปลาอยู่ฝายแถวบ้านครับผมพี่น้องครับ ก็มาเลาะเบิ่งหมายอีกมื้อหนึ่งครับ มื้อที่สองครับผมพี่น้อง ฝากซอยลุ้นซอยกดไลค์กดแชร์เป็นกำลังใจให้นี่เด้อครับผมพี่น้อง จะเฝ้าเตรียมเฝ้าปลากันเด้อพี่น้อง เดี๋ยว คันน้ำบ่ทันได้มาอีกนะครับผม บ่าวว่าก็สิพักไว้นะครับผมพี่น้อง ก็ตอนนี้ก็หาปลาไปกินก่อนครับผม กินแต่เห็ดหลายพี่น้อง ขาดวิตามินโปรตี น ขาดโปรตีน โปรตีน ขาดโปรตีนนะ บ่ได้กินเนื้อกินปลา เดี๋ยวมาเบิ่งนำกันครับ ผมหาหมู อันเนื้อก็บ่ได้กิน เนื้อก็บ่ได้กิน อันอหย่าง เอาปลากาตัวนี้ เนื้อก็บ่ได้กิน หมูก็บ่ได้กิน ไก่ก็บ่ได้กิน พี่น้อง กินแต่อัน มื้อนี้ก็ซื้อกุ้ง กุ้งฝอย เดี๋ยวมาเบิ่งนำกัน มาลุ้นนำกันครับ ฝากเป็นกำลังใจให้เด้อครับผมพี่น้อง จังใดก็ซอยเบิ่งซอยแยง สองอ้ายน้องไว้นำเนี่ยนะครับผม บ่าวบอยเด่นดินอีสาน แล้วก็ฮอดินเด่นอีสานพุ้นแล้วพี่น้องผม ฝากติดตามด้วยนะครับ มาแล้วพี่น้อง ปลาอะไรซะ สดิ้ง ปลาสดิ้งหนึ่งตัวจ้า ขาวสดิ้ง ปลาหยังก่อนนี่ เพิ่นเอิ้นปลาหยังก่อน ปลาขาวสดิ้ง ครับผม ขีดแดงๆ เอา เอา สองตัวพี่น้อง แสดงว่ามัน ปลาสองตัวครับ มาแล้วหนึ่งตัวครับผม ตัวนึงครับ โอ้ย อย่า มันแฮงมีหน่อยพี่น้อง อ่ะ หนึ่งตัวนึง สั่นมา หัวสุกแล้วครับผมพี่น้อง มื้อนี้มาเลาะเบิ่งปลาครับพี่น้อง ฝากเป็นกำลังใจให้นี่เด้อครับผมพี่น้องครับ ชึบ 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 เอา ครับผมพี่น้อง ผลงานนะครับผม ผลงานมื้อนี้ครับ ปลาสูด ปลาสูด ปลาสูดครับผมพี่น้อง ปลากระไทย ปลาสูด ปลากระไทยครับ ตัวงามครับผม ปลาขาว นำกันไปเรื่อยๆครับผมพี่น้องครับ ข้าได้ไปอยากไปกินสวยนะครับผม นะครับ บรรยากาศป่าน้ำ หมานไหม หมานไหม บาดถืกบาดบ่ครับผมพี่น้อง ธรรมดาครับ ยกสะดุ้งเนาะ เพราะว่ามันเป็นฝายธรรมชาตินะครับผม บ่มีหนอง บ่มีห้วยนะครับ ที่กักเก็บน้ำนะครับผมพี่น้อง ปลาเพิ่นก็ จักเพิ่นมาแต่ไสนะครับผม ก็มายก ลองยกเบิ่งครับ ปลานี่ครับ เป็นปลาที่มาเองตามธรรมชาติ แล้วก็ เฮาก็พอได้อยากได้กินนะครับผมพี่น้อง ก็บ่ได้ถือว่าหลายโพดนะครับผมพี่น้อง ซอยเบิ่งซอยลุ้นไปนำกันนี่เด้อครับ อันสายชาร์จข้อยก็สิได้ซื้อใหม่เด้อไอ้โจ มาแล้วปลากาใหญ่ ปลากาใหญ่ ตัวใหญ่มาก ปลากาใหญ่ แม่ไข่ ปลากาใหญ่ อู้ พี่น้อง ปลากาใหญ่แม่ไข่ครับ พุ่นน่ะ ท้องเปร็ดเป็ดครับผม ตัวนั้น โอ้ย หลุดจ่อย เฮาก็ไปยกแหย่กันอยู่หม่องคลองอะ ช่วงนั้นคันเฮาเฮ็ดช่องเนาะ ถ่ายเอานำลาวเนาะ ไอ้โจ โอ้ย ปลาคาบของพี่น้อง ข้อยก็คิดว่าปลาใหญ่ นึกว่าปลาใหญ่ บ่ทันได้ออกเด้ วันนี้เฮาขี่รถไปอั่น มันออกเสาร์อาทิตย์ ระบบแบงก์มันปิด มันน่าจะเอาเข้าให้เรามั้ง มาแล้วพี่น้อง มาแล้ว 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 นี่ สองตัว สองตัว สองตัวครับ เดี๋ยวมาเบิ่งนำกันครับผม มันมาแล้วจ้า ปลาอะไรเนี่ย ปลาสดิ้ง เกือบอยู่ตัวเดียวเลย เสียงเดียวแล้วก็เสียงสองตัวเต็มเลย มาอีกแล้ว พี่น้อง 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 หนึ่งตัวครับผม มันมีสองตัวเดียวครับ มาเบิ่งตัวปลาครับผม นี่ปลากระไทยน้อยป่ะนี่ เห็นปะ ปลาอันคุยล่ามมาละ ที่มันเป็นหลังทุยๆนะ นะครับ เดี๋ยวมาลุ้นนำกันอีกครับผม พี่น้องครับ ยก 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 โดด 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 โอ้ ปลาตองตัวหนึ่งพี่น้อง ปลาตองเขียว คนดู 43 ครั้ง 41 นาที ยังไงมันโดนละ พี่น้องเบิ่งตัวปลา อย่าใจร้าย โอ้ย ปลาตัวน้อยๆ สมาโดดนี่ อุ้ย ปลาโด ขาด ปลากระไทยพี่น้อง ปลากระไทย ปลากระไทยจ้า มันมาแล้วจ้า โอ้ ปลากระไทยใหญ่ครับผมพี่น้อง ใส่ปิ้งเลยครับ มาอีกแล้วหนึ่งตัวครับ ตาโลโลครับผม บ่แม่นแถวอัน ผมที่ข้าแถวทางลงนี่ มาอีกแล้วครับพี่น้อง ตัวหนึ่ง นี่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  เอ้า บู๊ย พี่น้องขาวจากภาค ปลาคาร์ฟของใหญ่ เปิด หมู่หนึ่งเลยครับผมพี่น้อง งามๆครับ มันปลาคาร์ฟของครับผมพี่น้อง ตัวแบบใหญ่เลยนะครับ ตัวแบบใหญ่เลยพี่น้องผม จุ่มเก่าอีก มานี่สองตัว อู้ หลุด อู้ย พี่น้อง สองตัวครับ หลุดไปตัวหนึ่งครับ หลุดไปตัวหนึ่งครับ อันนี้ปลาคาร์ฟของบ่เอาครับ ปล่อยครับ วันนี้ปล่อยเขาไป ปลาสลิด มันมีสามตัวเลยไอ้โจเมื่อกี้ เอาปะ มันแม่น มันหลุดข้างเจ้า พี่น้อง ปลาคังแดงบ่ ปลาอิหยังก็ ปลาสลิง ปลาขาวสลิง หนึ่งตัวครับ ตายไว้ครับผมพี่น้อง ใจซอแห้งครับนี่ แต่ว่า ขี้โปดครับผมพี่น้อง บัดนี้ทายบ่ทันพี่น้อง ได้ปลากระไทหนึ่งตัว ทายบ่ทันครับเมื่อกี้ ปลากระไทครับ นะ พี่น้อง มาแล้ว มาแล้ว หนึ่งตัวครับ นั่น ตัวปลาครับผมพี่น้องครับ เอายกยกยก โอ้ มาแล้วหนึ่งตัว ฮะ สร้อยหัวแข็ง อาสระตรงนั้น ปลาสร้อยหัวแข็งครับพี่น้องครับ มาแล้วครับผมพี่น้อง หนึ่งตัวจ้า ตัวละโลละโลเลยนะครับผม เลี้ยงไปอีกสัก 4 เดือน 5 เดือน ออกดอกไอ้โจ้ ลิดลิด อ้าว มาแล้วสองตัวครับ จะออกไง อ้าว ดูดจ้อย มาดูตัวปลาตัวละโลกันครับผม ตัวที่สอง น่า นะครับผม ตัวงามๆครับ ใส่ปิ้งครับผมพี่น้อง ครับผม มาเบิ่งผลงานนะครับผม บ่าวใบกะสิออกเมือแล้วครับผม ไปธุระก่อนครับผมพี่น้องครับ นะครับ ได้ปลาพอได้อยากได้กินครับผมพี่น้อง ครับ ได้ปิ้งอยู่ครับผม ได้ปิ้งอยู่ นี่ก็ให้พี่หัวดินเพิ่นมาเฮ็ดคลิปพบปะพี่น้องครับ ทักทายพี่น้องครับ ครับผม บ่าวบอยก็สิเอาไว้ส่ำนี้ซะก่อนเด้อครับผมพี่น้อง นี่ครับ บ่าวโจครับ สวัสดีครับ ครับผม ฝากพี่น้องเป็นกำลังใจให้บ่าวบอยเดินดินถิ่นอีสาน แล้วก็พี่หัวดินถิ่นอีสานนี่เด้อครับ สำหรับคลิปนี้บ่าวบอยก็เอาไว้ส่ำนี้ซะก่อนครับผมพี่น้อง ขอให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงสุขสุขคนครับ เอา อึ๊บ บาทสุดท้ายพี่น้อง แดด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  แปวแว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 ว ไปแล้ว บ๊ายบาย ดีครับ รุ่นปลาครับผมพี่น้อง เอา โดดแล้ว โดดแล้ว โดดแล้วพี่น้อง กำลังสิกลับครับ โดดแล้วพี่น้องครับ โดดแล้วครับ สองตัว สองตัว กลับแล้วครับพี่น้องครับ อู้ บ๊ายบายพี่น้อง ครับผม